나 진짜 귀여워. 너무 귀여워. 근데 이거 인정을 안 해. 왜 몰라 그걸? 그리고 원이 고양이 아니야. 강아지야 왜 자꾸 자기 고양이? 멍멍이잖아. 누가 봐도 강아지인데. 그러니까. 아니 그게 매력인데 왜 그걸? 그러니까. 고양이를 졌잖아. 그게 약간 살짝 고양이상이다가 느낌이 다 뭔가 그런데 원이 혼자 엄청 동글동글해가지고 눈에 잘 띄었던 것 같아요.